레몬 향으로 건강 챙기기 티젠 콤부차. 다이어트의 비밀을 공개합니다. 장기 보관 가능한 콤부차의 매력. 장기 보관이 어려워 대량 구매를 망설이는 분들, 그리고 매번 사러 나가기가 번거로운 분들, 티젠 콤부차 레몬은 2026년까지 유효한 긴 소비기한 덕분에 대량 구매 후에도 안심하고 장기 보관이 가능하답니다. 한 번 구매로 30개의 콤부차를 집에서 간편하게 즐길 수 있어서 자주 사야 하는 번거로움을 줄일 수 있어요. 이렇게 티젠 콤부차 레몬은 신선함과 편리함을 동시에 제공합니다. 티젠 콤부차 레몬으로 편리함과 신선함을 동시에 누려보세요.